실수요자가 주목하는 이유 바로 여기입니다. 도심 속에서 만나는 특별한 쉼. 도덕산 숲세권이 단지 안으로 들어온 듯 쾌적한 자연 환경을 누릴 수 있죠. 매일 아침 맑은 공기를 마시며 산책하고 졸졸 흐르는 물소리에 잠시 모든 걸 잊어보세요. 이건 단순한 조경이 아니라 삶의 질을 바꾸는 힐링입니다. 그런데 자연만 좋은 게 아니에요. 직장인들이 선호하는 진짜 이유. 지하철 7호선으로 강남까지 환승 없이 한 번에 이동하고 여의도, 가산, 광화문 등 서울 핵심 업무지구 출퇴근도 편리하죠. 아이들의 웃음소리가 가득한 놀이터와 곳곳에 마련된 휴식 공간까지. 모든 세대가 만족하는 곳입니다. 합리적인 가격, 경쟁력 청정한 숲세권, 힐링 환경, 탁월한 출퇴근 편의성까지. 이 모든 것을 갖춘 광명동의 대표 명품 단지. 미래 가치가 더욱 기대되는 광명아크 포레자 이위브입니다. 감사합니다. 광명행복 부동산입니다.